그 안에 환하게 보이는. 아까는 그건 성게가리. 그거 이제 저기 콩으로다가 만들어 저 알코올을 발효시킨 건데요. 진짜 잘부터 한번. 그거 그거 한 봉지 쓸 필요도 없어요. 반만 써가지고 처음에 불 붙일 때는. 처음에만 그렇지. 그거 없어도 저렇게 갖다 되거든요. 그것 때문에 그런 게 아니고요. 그 솔잎이나 이런 거 있잖아요. 네. 그거 똑같이 그렇게. 해도 저렇게 네. 똑같이 해도 저렇게 똑같이 돼요. 지금 빨리 묻히려고 지금 그냥 그거 쓴 건데. 이게 소나무라서 그게 좀 쉽게 또 확 타버리겠는데.